بادشاہی میں مسلم عاجزی ہے آپ کی۔ صبح روشن سے بھی بڑھ کر زندگی ہے آپ کی۔ آپ جیسا ہادی اعظم کوئی دیکھا نہیں۔ فوز اکبر کی ضمانت آ گئی ہے آپ کی۔ تذکرہ کتب سماوی میں ہوا ہے آپ کا۔ سب رسولوں پر مقدم رہبری ہے آپ کی۔ جامعیت اکملیت آپ کو بخشی گئی۔ ہر حوالے سے مکمل زندگی ہے آپ کی۔ পয়গম্বর, অনর জিন্দেগি বেশি আলা বালা। জিন্দেগির সমস্ত বেগ্গিন রাহাবরি আল্লায় গরের। অনে কি বুইজ্জন দে নাকি? অনর বুকুর মধ্যে অসৎ হনো ছায়া ফইত্তে দিবো বলি আল্লায়? অপেক্ষা গরন। এহন সিদ্ধান্ত লইবো। ঠিক আছে। ঘরত যাইয়েরে উম্মে সালামারে হদ্দে, আয়েশার কি অবস্থা? তো অসুখ অইয়ে। আয়েশা সিদ্দিকা দূরত্তুন খেয়াল গরি, কিরে? নবী ইবা নয়, আঁরে ছাড়া থাকি ন ফারে দে। এন মহব্বত গরে দে। আঁর লয় ন মাতি, অতিনর লয় মাতিয়েরে যারগই দে। دال میں کچھ کالا ہے۔ বেশি অপমান বোধ অইয়ে। রসুলর হাছে যাই হদ্দে, আঁই ঘরত যাইয়ুম। ঠিক আছে, যঅ। কিয়া? অসুখ অইলে মা বাফরে দেখিলে মাইয়াফুয়া অক্কলর গম লাগে। ডাক্তরত্তুন বারা বউর ঘরত গেলে বড় জিনিস। বউর যেতিলে এত খুশি। এই রাতিয়া হাজত সারিবেল্লাই বাইরে গিয়ে দে, মাইয়াফুয়া উগ্গা লইয়েরে বাইরে, ইবা উগ্গা আছাড় খাই দিয়ে। আছাড় খাইয়ে দে এডে, ওই উইতারারে, যে সাহাবি ওই আন্নি, যিবার লয় জেনা গরি বলি হঅ, ইবারে ধরি গালাগালি গরে। কিরে? আয়েশা সিদ্দিকা হদ্দে, অনে গেলে না, এ বদরি সাহাবা, এ রসুলর সাহাবা, অনে এইল্লা মাইনষরে গাইল দিতে লাগিয়ন দে। ইবা হদ্দে, হায়রে, ভোলা ভালা মাইয়াফুয়া। তুই তো কিচ্ছু ন জানস না। কেনে দে? হদ্দে গোটা দুনিয়া বেগ্গুনে হদ্দে তুই জেনা গরিস বলি। ইন্না লিল্লাহ, কি হঅ? ইয়ানর বাদে, আল্লাহু আকবার। জার জার কান্দা আরম্ভ গরি। আবু বকর সিদ্দিকে বই বইয়েরে কান্দের, আয়েশা সিদ্দিকা কান্দের। দুনিয়ার মানুষ অলর হনকিয়রে মুখ দেহাই ন ফারের, এত বড় হাম কেনে অইলো? আল্লাহর পয়গম্বর বলে আবু বকর সিদ্দিকর ঘরত মাঝে গেল। এই সমত মাঝে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর হাছে দোয়া গরেদ্দে, আল্লাহ, অনে কুরআন শরীফত হইয়ন দে মানুষ যেত্তে মুসিবতত বাজি যাইবো গই, এই সমত মাঝে এক নম্বরত সবর গরিবেল্লাই, দুই নম্বরত মাঝে ইন্না লিল্লাহ ফরিবেল্লাই, তিন নম্বরত মাঝে নামাজ ফরি ফরিয়েরে অনর দরবারত মাঝে সাহায্য তলব গরিবেল্লাই। استعينوا بالصبر والصلاة. আই পরওয়ারদিগারে আলম, দুনিয়ার হনকিয়ে ন জানে, হনকিয়ে ন উনে, কিন্তু অনে তো ভালা গরি জানন, অনে বেয়াগ্গিন উনন। ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ আল্লাহ, দুনিয়ার মাঝে আঁরে সাহায্য গরইন্যা হনকিয়ে নাই। পরওয়ারদিগারে আলম, আঁই তো ভালা গরি জানি, মুসা আলাইহিস সালাতু ওয়াস সালাম ঈদর মাঠত মাঝে মাইয়াফুয়ার কেলেঙ্কারিত বাজি গিয়ে দে, অনে ননে চুরাই লইয়ন দে, অনে ননে এই কারুনরে মাটির ভিতরে দছাই দিয়ন দে। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম মাইয়াফোয়ার কেলেঙ্কারিত ফরিয়েরে গুনার হামর মাঝে বাজি যার গই দে, অনে ননে সুরাই লইয়ন দে। আয় আল্লাহ, জেলখানার মাঝে যঅনর বাদে মানুষ ইবারে রাষ্ট্রীয় শাসন ক্ষমতা দান গরিগন। মরিয়ম আলাইহাস সালাম ইবারে বেয়াগ্গুনে হইর জেনা গরিগে বলি, অনে ইবারে নবীর মা বানাইয়ন। পরওয়ারদেগার, আঁই তো অনর হাবিবর বউ, অনে কেনা গরি আঁরে মুসিবতত্তুন সুরাই লন। আল্লাহর হাছে জার জার হাঁদের। ও দুনিয়ার বেবন্ধু অল, কেনা গরি বুঝি থাকিলে হঅ, যে সমত মেদে মুসিবতত ফরি যাইয়ুম বই, এই সমত মেদে দোয়া গরা ফরিবো দে, চা ফরিবো দে হার হাছে, বড় গরি হঅ। واحلل عقدة من لساني يفقهوا قولي. بادشاہی میں مسلم عاجزی ہے آپ کی، صبح روشن سے بھی بڑھ کر زندگی ہے آپ کی۔ آپ جیسا ہادی اعظم کوئی دیکھا نہیں، فوز اکبر کی ضمانت آ گئی ہے آپ کی۔ جامعیت اکملیت آپ کو بخشی گئی، ہر حوالے سے مکمل زندگی ہے آپ کی۔ ہر حوالے سے مکمل زندگی ہے آپ کی۔ আলহামদুলিল্লাহ। রব্বে করিমর দরবারত অসংখ্য শুকর, অসীম অসীম প্রশংসা, যে আল্লাহ পাকে মানুষ বানাইয়ে, মুসলমান বানাইয়ে, জুমার আজানর সাথে সাথে জামে মসজিদ আইবার তৌফিক দিয়ে, শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। তিন গুনাহ মানুষরে জাহান্নামত লই যায়। এক গুনার নাম গীবত, আর এক্কান অইয়ে দে মানুষ অলরে অপবাদ দঅন। অপবাদ। অপবাদ মানে কি? যেই দোষ যার ভিতরে নাই, এই দোষর দোষী ঠেহরন, দোষী বলি হঅন, ইবারে হয় দে অপবাদ। কোরআন শরীফত আছে, মানুষ অলরে সন্দেহ গরন, সন্দেহর বশীভূত অই মানুষরে হনো এক্কান হতা হঅন কবিরা গুনাহ। إن بعض الظن إثم. সন্দেহ গরি হনো হতা। এতল্লা যার ভিতরে যে দোষ নাই, এই দোষর দোষী যদি মানুষ ইবারে হয় দে অয়, ইয়ানরে হয় দে অপবাদ। বেশি অপবাদ দঅন্নান কবিরা গুনাহ। জাহান্নামী মানুষ। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক যুদ্ধত মেদে গেইয়ে, যুদ্ধত যাইবার সাথে বউ লই যাইতো বউ। এক যুদ্ধত মেদে বউ লই গেইয়ে দে দুগুয়া। এডে যুদ্ধ গইত্তে গিয়ে দে যুদ্ধ টুদ্ধ ন অয়। এনে ইতারা পরে দেগিয়ই, ইতারাত্তু মালে গনিমত বউত ফাইয়ে। এহন আইজার গই দে এই সময় এক জাগাত মাঝে ঠইর গি, জরুরত সারিবাল্লাই, আরাম গরিবাল্লাই। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফালকির ভিতরে আছিল। এত্তুন বাইরে গিয়ে জরুরত সারিবাল্লাই। এহন জরুরত সারি আই দেহের দে গলাত এক্কান হার আছিল, যিয়ান নিজর বইনত্তুন উদর লই ফিন্দিয়েরে বেড়াইতে গিয়ে দে। ইবার আঁড়া আছে দে বলে আঁশ। এন যেত্তে গলাত মাঝে হার ন দেখের, কিরে, হার ইয়ান হডে যাইবো? মানে যেত্তে জরুরত সাইত্তে গিয়ে আর ফরি গিয়ে দে বার। এহন আবার তোয়াইতে গিয়ে দে, রসুলর নির্দেশে সাহাবায়ে কেরাম ফালকি লইয়েরে গিয়ে। এনে অনে প্রশ্ন গরিবান, হুজুর, ফালকির ভিতরে মানুষ থাকিলে এক্কেনা বত্তন বেশ ন অইবো না? ইতারা যারগই, ইবারে ফেলাই যারগই দে হইত কেনে ফাইল্লো? এক নম্বর হইত ন ফারে দে, ইবা পর্দা গরা ফরে। এরে ন চাই আছে না নাই। দুই নম্বরত মাঝে আম্মাজান আয়েশা সিদ্দিকা বেশি হালকা মানুষ আছিল, মোটা ন আছিল। আর বেয়ারাম মিক্কা আছিল দে, আরো চিকন আছিল। তিন নম্বরত নবীয়ে গায়েব ন জানে দে, এতল্লা হই ন ফারে। ফালকি লইয়েরে গেইয়ই। আম্মাজান আইয়েরে চার দে কি মানুষ বেগ্গুন গেইয়ই। ও মারে। কেন অইবো? নবীর এক্কান সুন্নত, যে জাগাত মাঝে যুদ্ধ গইত্তো যায়, এই জাগাত মাঝে উগ্গা মানুষ রাখি আইয়ে। কেন? হনো জিনিস ফেলাই আইলে, ফথত মাঝে হনো মুসিবত অইলে, যাতে মানুষ ইবা উদ্ধার গরি ফারে। একজন সাহাবারে রাখি আইস্যে, আম্মাজান যিয়ান দি আছিল ইতে বই থাকি। এ সমত ইবা উট লই আইয়ের দে, আম্মাজানরে যেত্তে দেখি উগ্গা চিক্কার মারি গিয়ে, "ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" আম্মাজানরে দেখি যেত্তে উট্টো বোয়া বেড়াই, উটর উঅরদি বোয়া বেড়াই মদিনাত লই আইস্যে। এহন ইতারা আগদি গেইয়ে, ইবা ফরদি গেইয়ে। এডে যেগুন মুনাফেক আছিল, মুনাফেকর সর্দারর নাম অইয়ে দে আব্দুল্লাহ ইবনে উবাই ইবনে সলুল। মানুষ ইবার নাম আব্দুল্লাহ, ইবার বাফর নাম উবাই, ইবার বাফর নাম সলুল, আব্দুল্লাহ ইবনে উবাই ইবনে সলুল। ইবা মুনাফেক বেগ্গুনর সর্দার। ইবা বেগ্গুন ফাড়াই দিয়ে দে, আল ইয়াজু বিল্লাহ, আম্মাজান আয়েশা সিদ্দিকা জেনা গরি। নবীর বউ অইন্য সাহাবার লয় জেনা গরি গিয়ে, ইয়ান ফাড়াই দিয়ে। এন আম্মাজান আইয়েরে ঘরর ভুতর গইল্লো, ইবা কিচ্ছু ন জানে। রসুলর হানত ফোঁইছ্যে। এই আব্দুল্লাহ ইবনে উবাই ইবনে সুলুলর হতা ইয়ানর ভিতরে কিছু দুর্বল ইমানদার, হাসানর মতো মানুষ জটি গিয়ে। কেন অই ফাল্লা না? নবী এক্কা বুড়া মিক্কা অই যারগই। ইবা জোয়ান মাইয়া তাই, কেন জেনা গরি ফাল্লা, আল ইয়াজু বিল্লাহ। গোটা দুনিয়া বেগ্গুনে হঅর, নবীর নাক কাটা যার। নবী বেশি পেরেশান। ঘরত মাঝে আয়েশা সিদ্দিকার মাতবল বন্ধ অই গিয়ে। মসজিদত পরামর্শ বইস্যে, পরামর্শ। কি পরামর্শ? হযরত ওমর, উসমান, আলী, ইতারা লই বইস্যে। ওটা কেন গরিয়ুম হঅ, উগ্গা অর দুয়া ঝি জামাই। ইবা ঘরর মিটিং। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদে কেন গরিয়ুম, বইস্যে দে বেগ্গুনে বর্ণনা গরের। হযরত ওমর ফরমাতন, হুজুর, আয়েশা সিদ্দিকারে অনে বিয়া গরিয়ন দে। ও, আচ্ছা, হন চাই। অনর নবীর যে মর্তবা, যে ইজ্জত, যে সম্মান, অনে আঁডিলে মাথার মধ্যে আল্লাহ ছাওয়া দে। আচ্ছা, হন, মাইয়াফুয়া ইবারে অনে বিয়া গরিয়ন, অনে চিন্তা ন গরিয়ন, অনর ঠেঙর তলার মাঝে গোমর বাজি থাকি আল্লাহ ওহী নাজিল গরে। মাইয়াফুয়া ইবা যদি এইল্লা গুনাহ গরে দে ভাই, আল্লাহ ওহী নাজিল ন গরিবো না? চিন্তা ন গরিয়ন। হযরত ওসমান ন মাতি বই থাকি। হযরত আলী হদ্দে, এই দিন দিন কিল্লাই গরা ফরের? মাইয়াফুয়ার হম অইয়ে দে না? ছাড়ি দিক, তোর গই, বিয়া আর গরিবি গরি, হযরত ওমর গরম অই গিয়ে। এই আলী, ইন কি হদ্দে? যেল্লা তেল্লা হতা ন হইয়ো। আবার পরামর্শ দের, হুজুর, আচ্ছা, বিয়া কি অনে ইচ্ছা গরি গরি নাকি আল্লাহ গইত্তো হইয়ে দে? আল্লাহ গইত্তো হইয়ে দে। রসুল পাক গোল দেখাই দিলে। শরম লাগের, হাঁদানি অইয়ের, পেরেশানি, হান যার। গোল দেখাই। তো হদ্দে, بادشاہی میں مسلم عاجزی ہے آپ کی، صبح روشن سے بھی بڑھ کر زندگی ہے آپ کی۔ آپ جیسا ہادی اعظم کوئی دیکھا نہیں، فوز اکبر کی ضمانت آ گئی ہے آپ کی۔ تذکرہ کتب سماوی میں ہوا ہے آپ کا، سب رسولوں پر مقدم رہبری ہے آپ کی۔ جامعیت اکملیت آپ کو بخشی گئی، ہر حوالے سے مکمل زندگی ہے آپ کی۔ পয়গম্বর, অনর জিন্দেগি বেশি আলা বালা। জিন্দেগির সমস্ত বেগ্গিন রাহাবরি আল্লায় গরের। অনে কি বুইজ্জন না নাকি? অনর বুকুর মধ্যে অসৎ হনো ছায়া ফইত্তো দিবো বলি আল্লাহ? অপেক্ষা গরন। এহন সিদ্ধান্ত লইবো। ঠিক আছে। ঘরত যাইয়েরে উম্মে সালামারে হদ্দে, আয়েশার কি অবস্থা? তো অসুখ অইয়ে। আয়েশা সিদ্দিকা দূরত্তু খেয়াল গরি, কিরে? নবী ইবা ন আঁরে ছাড়া থাকি ন ফারে দে, এন মহব্বত গরে দে। আঁর লয় ন মাতি, অতিনর লয় মাতিয়েরে যারগই দে। दाल में कुछ काला है। বেশি অপমান বোধ অইয়ে। রসুলর হাছে যাই হদ্দে, আঁই ঘরত যাইয়ুম। ঠিক আছে, যাও। কিয়া? অসুখ অইলে মা বাফরে দেখিলে মাইয়াফুয়া অক্কলত্তুন গম লাগে। ডাক্তারত্তুন বারা বঅর ঘরত তেলে বড় জিনিস। বঅর যেতিলে এত খুশি। এই রাতিয়া হাজত সারিবেল্লাই বাইর অইয়ে দে, মাইয়াফুয়া উগ্গা লইয়েরে বাইর অইয়ে, ইবা উগ্গা আছাড় খাই দিয়ে। আছাড় খাইয়ে দে, ওই উইতারারে যে সাহাবি ওই আন্নি, যিবার লয় জেনা গরিগিয়ে বলি হঅর, ইবারে ধরি গালাগালি গরে। কিরে? আয়েশা সিদ্দিকা হদ্দে, কে দিলা? এ বদরি সাহাবা, এ রসুলর সাহাবা, অনে এইল্লা মাইনষরে গালি দিতে লাগিয়ন দে? ইবা হদ্দে, হায়রে, ভোলা ভালা মাইয়াফুয়া। তুই তো কিচ্ছু ন জানস না। কেনে দে? হদ্দে গোটা দুনিয়া বেগ্গুনে হদ্দে, তুই জেনা গরিস বলি গেল। ইন্না লিল্লাহ, কি হঅ? ইয়ান উনর বাদে, আল্লাহু আকবার। জার জার কান্দা আরম্ভ গরি। আবু বকর সিদ্দিকে বই বইয়েরে কান্দের, আয়েশা সিদ্দিকা কান্দের। দুনিয়ার মানুষ অলর হনকিয়রে মুখ দেখাই ন ফারের, এত বড় হাম কেনে অইলো? আল্লাহর পয়গম্বর বলে আবু বকর সিদ্দিকর ঘরর মাঝে গেল। এই সমত মাঝে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর হাছে দোয়া গরেদ্দে, আল্লাহ, অনে কোরআন শরীফত হইয়ন দে মানুষ যেত্তে মুসিবতত বাজি যাইবো গই, এই সমত মাঝে 1 নম্বরত সবর গরিবাল্লাই, 2 নম্বরত মাঝে ইন্না লিল্লাহ ফরিবাল্লাই, 3 নম্বরত মাঝে নামাজ ফরি ফরিয়েরে অনর দরবারত মাঝে সাহায্য তলব গরিবাল্লাই। ইস্তাঈনু বিস সাবরি ওয়াস সালাহ। আই পরওয়ারদিগারে আলম, দুনিয়ার হনকিয়ে ন জানে, হনকিয়ে ন উনে। কিন্তু অনে তো ভালা গরি জানন, অনে বেয়াগ্গিন উনন। ہے تو یہ حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ আল্লাহ, দুনিয়ার মাঝে আঁরে সাহায্য গরইন্যা হনকিয়ে নাই। পরওয়ারদিগারে আলম, আঁই তো ভালা গরি জানি, মুসা আলাইহিস সালাতু ওয়াস সালাম ঈদর মাঠত মাঝে মাইয়াফোয়ার কেলেঙ্কারিত বাজি গেইয়ে দে, অনে নয়নে চুরাই লইয়ন দে, অনে নয়নে এই কারুনরে মেডির ভিতরে দসাই দিয়ন দে। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম মাইয়াফোয়ার কেলেঙ্কারিত ফরিয়েরে গুনার হামত মাঝে বাজি যারগই দে, অনে নয়নে চুরাই লইয়ন দে। আয় আল্লাহ, জেলখানাত মাঝে যনর বাদে মানুষ ইবারে রাষ্ট্রীয় শাসন ক্ষমতা দান গরিগন। মরিয়ম আলাইহাস সালাম ইবারে বেয়াগ্গুনে হইর জেনা গরিগিয়ে বলি, অনে ইবারে নবীর মা বানাইয়ন। পরওয়ারদিগার, আঁই তো অনর হাবিবর বউ, অনে কেনা গরি আঁরে মুসিবতত্তুন ছুড়াইলন। আল্লাহর হাছে জার জার হাঁদের। ও দুনিয়ার বেবন্ধু অল, কেনা গরি বুঝি থাকিলে হঅ, যেই সমত মাঝে মুসিবতত ফরি যাইয়ুম বই, এই সমত মাঝে দোয়া গরা ফরিবো দে, চাআ ফরিবো দে হার হাছে, বড় গরি হঅ। আঁরা ফত্তি হতা ইয়ান হই। إياك نعبد وإياك نستعين. আল্লাহ, অনরই এবাদত গরি, অনর হাছে সাহায্য চাই। কিন্তু যদি বাজি যাই কিন্তু ওই মাঝে মাঝে উল্ডি যাই কিন্তু। আঁরা উল্ডি যাই। এনে চেহারা আঁধার গরি বই থাকি। বেশি পেরেশান, লাম্বা লাম্বা নিয়াস ফেলাই। টেনশনে বিড়ি উগ্গুয়া ফোন দি উগ্গুয়া, চলে বেরিয়ে দে উগ্গুয়া, বিড়িত্তুন বিড়ি বেরাতে। গোডা রাইত শেষ, কেন দে বেশি টেনশনত আছে। টেনশনত থাই, মদ খাই, গাঁজা খাই। কিল্লাই হদ্দে জীবন তেনা বাড়া বলে বিড়ি উড়ে। আল্লাহু আকবার। আল্লাহর রসুল পরামর্শ দের, আল্লায় পরামর্শ দের দে, আল্লাহর দরবারত আইয়ো, সবর গরো, ইন্না লিল্লাহ ফরো, নোয়াজ ফরো। আর আঁই তো মনে বানাই গেছি কি, না, গাঁজাটা। আল্লাহু আকবার। তো অয় কি? নেশা ফানি ফান গরি, হতদিন বাদে ক্যান্সারে মরি যাবে। তুই কি বুঝস? মরি যাইতে পারতাম একটা না। দুনিয়া ইয়ান তো যাইতে পারতাম। তুই বুঝছস না তুই মরি গেলে শান্তি আছে বলি? موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت موت ہے صبح دوام زندگی. মরি শান্তি নাই, কেন ফিরে? তাহলে মুসিবত যদি বাজে দে অয়, আঁরারে ছুড়াইবো দে আল্লাহ, চাইয়ুম দে ইবার হাছে। ইয়ান মেরে হতা সাফ সুফিয়া। আঁরা ফত্তিন আলহামদুর মাঝে ইবা হইরু, সূরা ফাতিহাত হইরু। কিন্তু মুসিবত আইলে মাথা উল্ডি যাবে। আরেক্কান আমল আছে, ইয়ান অইয়ে দে সদকা। সদকা হয় দোয়ান বানানো চলে। পারিবারিক সম্পর্ক খারাপ হয়, রাজনৈতিক অবস্থা খারাপ হয়, জীবনর মান সম্মান লই টানাটানি অর, এ সমত সদকা গরো। সদকা দুই তিনে লাভ গরে। সদকা দিলে সওয়াব, সদকা দিলে বলা ধরি যাগই, সদকা দিলে বরকত। কি কি হইলাম দে? সদকা গইল্লে সওয়াব, সদকা গইল্লে মুসিবত দূর অয়, সদকা গইল্লে বরকত অয়। দানে আনে। কি হয় যাব? দানে আনে। দান গইল্লে আইবো। আর যদি দান গরন, মুসিবত দূর অই যাইবো। আল্লাহ আঁরারে সহিভাবে দান গরিবার তৌফিক দান গরুক। আমরা দান গরি মসজিদর মাটি, ইয়া কাকা গম ন লাগে, সুন্দর ন লাগে? যারা মেহনত গরিগি, যারা দান গরিগি, আল্লাহ বেগ্গুনরে নিয়ামল বদল দান গরক, আমিন। তইলে মুসিবতত ফইল্লে হারে ডাকিম? আল্লাহরে। নিজে নিজে ডাকো। হাদিসর ভিতরে আছে, একদম ছোড়ত্তুন ছোড় হনো জিনিস যদি মুসিবতত বাজো, চাইবা দে আল্লাহত্তুন। হুজুর কা মেসাল, বলে স্যান্ডেলর ফিতা ছিঁড়ি গিয়ে, স্যান্ডেলর ফিতা। আচ্ছা, এক্কান মামুলি বিষয় না, এবারে ইয়া, স্যান্ডেলর ফিতা। ইয়ারে চাইবা দে হাত্তুন? আল্লাহত্তুন। বড় কিন্তু চাইবা দে চাইবা। গুরা কিন্তু চাইবা। হুজুর, এই কথা না, শরম অয় না, কথা না। কে স্যান্ডেলর ফিতা তো আল্লাহত্তুন কেন বলতে? আরে ভাই, দোয়া গরন এবাদত দে। দোয়া গরন কি? এবাদত। আর দোয়ার লাই আত তুলা ন ফরতো। বউত বার হইত ফারিবেন। যেক্কে আছন এক্কে হইত ফারিবেন। যে সমত আছন এ সমত হইত ফারিবেন। দোয়ার লাই ওয়াক্ত মুআয়্যান গরা ন ফরে। দোয়ার লাই উজু বানা ন ফরে। দোয়ার লাই বলি এরে আত তুলন শর্ত ন। ইন এক্কান আদব। তাহলে দোয়া গরো। নবী আলাইহিস সালামর বউয়ে জার জার হাঁদের। কোরআন শরীফত আছে। নবী মানাই ন ফারের। হায়রে, প্রিয় মানুষ, এই অবস্থা কেন অইল দিয়া? ঘরর দরজা ঠুকাই দিয়ে। আবু বকর সিদ্দিক কোরআন শরীফ ফরের, বউয়ে দরজাগান খুলি দিয়ে। চোখ লাল অই গিয়ে, শরম লাগের, হাঁদের দে চোখ লাল অই গিয়ে, রসুলরে দেইক্যে আরো শরম লাগের। রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যাইয়েরে ঘরত বইস্যে। নবী আইস্যে দিয়ে যেত্তে হবর ফাইয়্যে, আম্মাজান আয়েশা সিদ্দিকা মুনাজাত গরি আইগি। রসুলর দেখা গরি। আয়েশা, কেন আছো? আলহামদুলিল্লাহ, হুজুর আছি। যে মানুষ সুখ আর দুঃখে আল্লাহর শুকরিয়া আদায় গরে, আল্লাহ মানুষ এগুনরে এক নম্বরত জান্নাতত ঢুকাই দিবো। أولئك يحمدون الله في السراء والضراء. ইবা হদ্দে আলহামদুলিল্লাহ, গম আছি। রসুলে হদ্দে, আয়েশা, মানুষ হিসাবে মানুষত্তুন ভুল অয়। মানুষ হিসাবে মানুষ ভুল অয়। কিয়া? আঁরারে আরবিত হয় দে ইনসান। কি হয় দে? ইনসান। ইনসান ইবা আইস্যে দে বলে নিসিয়ানত্তুন। নিসিয়ান মানে ভুলি যন গই। নিসিয়ান মানে মানুষ ভুল গরে। আঁরা ভুলি যাই গই। আঁরাত্তুন ভুল অয়। ইয়ান মানুষর হাইচ্য। আয়েশা রে, ভুলে ভুল অই যাইত গই ফারে। তুঁই মানুষ, যদি ভুল অয় দে অয়, তোঁয়ার ভুলত্তুন বারা আল্লাহর দয়া বেশি। কিয়া? হাদিসে কুদসির ভিতরে ফরমাতন দে, قال الله تعالى: سبقت رحمتي على غضبي. আল্লাহ পাক পরওয়ারদিগার আলমে বয়ান ফরমার, আঁর গোস্সাত্তুন বারা দয়া বেশি, আঁর 100 ভাগর এক ভাগ দয়া দুনিয়ার মানুষ অলরে দিলাম, 99 ভাগ দয়া আরশর নিচে দিয়া বাঁধি রাখি, কিয়ামতর ময়দানত মাইধ্যে ব্যবহার গরিগম। আল্লাহ পাকে যদি এক ভাগ দয়া দিয়েরে আঁরারে এদিকে নিয়ামত দিত্তারে দে অয়, আয়েশা রে, আল্লাহ পাকে ফরমাতন দে, لا تقنطوا من رحمة الله. আল্লাহর রহমতত্তুন নৈরাশ ন অইয়ো। 100 বছরর হাট্টা কাফের যদি এরে আল্লাহর দরবারত তওবা গরে, আল্লাহ মানুষ ইবারে মাফ গরিয়েরে জান্নাতি বানাই দিত ফারে। এই আয়েশা, এতল্লা বলি অনুরোধ গরিলাম, তওবা গরো গই। আল্লাহর হাছে আঁইও মাফ চাইয়ুম, তোঁয়ারেও আল্লাহ মাফ গরি দিবো। আয়েশা সিদ্দিকা হদ্দে, হুজুর, দুনিয়ার মানুষ অলে আঁর নামে বন্যাই গরের দে আঁত্তুন হষ্ট ন লাগে। দুনিয়ার মানুষ অলে আঁরে জেনা গরিগি বুলি হদ্দে আঁত্তুন এদ্দুর হষ্ট ন লাগে। অনে নবী আজিয়া যে হতা হইলান, আঁর কলব তো রেজা রেজা অই গিয়ই, কিয়ল্লা জানন নি? আঁই আয়েশা হইল্লা দে অনে ইয়ান তো ভালা গরি জানন। আঁর অল্ফ দিন সময় আঁর বউর বাড়িত আছিলাম, আর অইন্য সময় অনরে ঢাকে ঢাকে আছিলাম। ও পয়গম্বর, আঁর চরিত্র কেমন দুনিয়ার মানুষে ন জানিলে অনে তো জানিবান। অনে প্রিয় মানুষ অইয়েরে আঁরে সন্দেহ কেনে গরিলান? আমি আয়েশা তো নিজে নিজে বরদাস্ত গরি ন ফারির। درد دل کس کو کہوں، کوئی تو غمخوار نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ আয়েশা সিদ্দিকা চোগদি ফানি বারি গিয়ে। হায় রে, ইয়া কেন? রসুল বলে হঠাৎ গরি দেহেদ্দে, চোক্কুন বন্ধ অইয়ে, ঘামাইয়ে, জিবরিল আইস্যে দে নবীর হাছে। আয়েশা সিদ্দিকায় ফরমাতন দে, নিশ্চয় আল্লাহ পাক পরওয়ারদিগারে আলমে আঁর সম্পর্কে হনো হুকুম আসমানত্তুন নাজিল গরিবো। হতন বাদদি বলে নবী উগ্গা মুচকি আঁসি দিয়েরে চোক্কুন খুলিয়েরে কি হয়, আয়েশা, আল্লায় আঁরে জানাই দিয়ে তোঁয়ার লাই খুশখবরি আইস্যে। الخبيثات للخبيثين والخبيثون للخبيثات، الطيبات للطيبين والطيبون للطيبات، أولئك مبرؤون مما يقولون، لهم مغفرة وأجر ورزق كريم. আল্লাহ পাকে কি ফরমার? ফরমাতন দে, যেই সমস্ত মাইয়াফোয়া চরিত্রহীন অইবো, উগ্গা সূত্র বয়ান গরের দে, সূত্র। যেই মাইয়াফোয়া হারাপ, ইবা জামাই ফাইবো দে হারাপ। যেই মরদফোয়া হারাপ, ইবা বউ ফাইবো দে হারাপ। যেই মাইয়াফোয়া পবিত্র, জামাই ফাইবো দে পবিত্র। যেই মরদফোয়া পবিত্র, বউ ফাইবো দে পবিত্র। আঁই হতান বুঝাই ন জানি। বউ ফাইলে ফাইবা, তুই যাইলে আইলে ফাবি। বান্ধবী বান্ধবীরে হদ্দে, কেন গইত্তাম হই ন ফারি, কেন ইয়ে দে? হয়তো মেট্রিক ফেল মারি গিয়ে দে না বারত। তুই মেট্রিক ফেল মারি গিয়স কেন? ওরে হদ্দে না, মেট্রিক ফেল মারিলে বিয়ে দি ফেলা দে। এইচএসসি ফেল মারি গিয়ে দে না, বিয়ে দি ফেলাইবো। তুই হন হইবো আল্লাহ জানে, হন্দুর বিদ্যার হলত আছে। তুই কি হয়? চিন্তা কি গরর রে? তুই যাইলে আইলে ফাবি দে রে। ফোয়া উগ্গা হদ্দে, আঁর তো বিয়া গইত্তে হঅর বেগ্গুনে বিদেশত্তুন আইস্যি। গমে যাইবো বুলি চিন্তা ধান্দা গরির। কেন বলে বউ হইলে ফারি হনো হবো। লাম্বা চুল লইনি কি হডে আল্লাহ জানে, হডে গুজি রাইক্যে, আল্লাহ তো হডে আল্লাহ গুজাই রাইক্যে তো তোয়াইও ন ফাইর, সাথে সাথে টিয়া বেগ্গুন যারগই, আর হইলেও বুঝি এনে তো ন জানি। ইতে হদ্দে, তুই যাইলে 420, বউ ফাবি দে 420। ফোয়া বেগ্গুনরে ওয়াজ গরের, হদ্দে ইস্কুলত মাঝে ফরিক্কা দিয়ো, তবলিগত যা গই যা। হুজুর, তবলিগত কিল্লা যাইতাম? হদ্দে যদি এর চরিত্র ভালা অয়, বউ ফাবি দে ভালা। ইতে হদ্দে গাট্টি উয়া বান, আগদি বাইর অ। গম অইলে গম বউ ফাইয়ুম দে, এতল্লাই। এরফরে হদ্দে, أولئك مبرؤون مما يقولون. ও পয়গম্বর, আয়েশা সিদ্দিকা সম্পর্কে আব্দুল্লাহ ইবনে উবাই ইবনে সলুলে যে হতাগান হইয়ে, ইয়ান অইয়ে দে মিছা। আম্মাজান আয়েশা সিদ্দিকা অইয়ে দে জেনাত্তুন পবিত্র, সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا، شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ এহন হতা অইয়ে দে, রসুলরে আল্লাহ ফাতাইয়ে কি হইলো? রসুল জীবনত জেনা ন গরে। রসুলর বংশত মেদে হনো জেনাকারী নাই। সুবহানাল্লাহ ন হবে না? আদম হইতে লই আঁরার নবী ফইজ্জন্ত যেদুগ্গুন নবীর নসলর বাফ অইয়ে, একজন মানুষও জীবনত জেনা ন গরে। রসুলরে ফরমাদ্দে, ও নবী, অনে জেনা ন গরন, অনর বউও জেনা ন গরিবো। অনে যেইল্লা পবিত্র মানুষ, অনর বউও এইল্লা পবিত্র মানুষ। হুজুর, অনে হই দিয়ো। এহন বউত কে বিয়া গরি গিয়ে দে মানুষ ভাইয়ল মনে মনে চিন্তা গরের দে, আঁই তো আর গই যারগই বউত কিছু গরি, হনো আঁর বউ এইল্লা গরি আইস্যে নি, আজ এবার যে পঞ্চাশ বাজে। এই এন্না গরি। তুঁই এন আর গই যারগই গরি গিয়ে, এই মাইয়াফোয়া যে গম অয় দে অয়, আল্লাহ যদি তোঁয়ারে দয়া গরি এরকম গম মাইয়াফোয়া দে দে অয়, হনো অসুবিধা আছে না? হই চাইয়ো, হুজুর হই দে, কোরআন শরীফ আছে ভালা। হ্যাঁ, কইজ্জা বাজার মিলি গেল। আল্লাহ পাকে আরো কি হয়? لهم مغفرة ورزق كريم। যারার চরিত্র ভালা অইবো, যারা পুত পবিত্র থাকিবো, আল্লাহ তারারে মাফ গরি দিবো, তারারে সম্মানর রিজিক দান গরিবো, যদি চরিত্র ভালা অইবো। রসুল আবার কি হয়? এইল্যা হনো কেউ যদি অপবাদ একজনে আরেকজনরে দিয়ে দে অয়, হনো মাইয়াফোয়ারে দিয়ে দে অয়, রসুল ফরমাদ্দে, اجتنبوا السبع الموبقات। তোঁয়ারা সাতখান জিনিসত্তুন বাঁচো। 1 নম্বর الشرك بالله, 2 নম্বরত السحر, 3 নম্বরত وقتل النفس التي ما حرم الله إلا بالحق। সাইফুল ভাইয়রে মারি ন ফেলাইয়ো। কি হইয়ে? হনেকারে কতল গরি ন দিয়ো। শুয়োর বাইচ্চা গদর কি দুয়া? ইতারা ধরি মারি ফেলে। وقتل النفس التي ما حرم الله إلا بالحق। নাহক হনেকারে হত্যা ন গরিয়ো। أكل الربا وأكل مال اليتيم وتولي يوم الزحف। হদুয়া যুদ্ধ গইত্তে গেলে দেনে যাইয়ো গই। আর وقذف المحصنات المؤمنات। যে সমস্ত মাইয়াফোয়া পবিত্র, মুমিন, গাফিলাত, ভোলা ভালা, ইতারারে অপবাদ ন দিয়ো। যদি দঅ দে অয়, ধ্বংস অই যাইবা গই, শেষ অই যাইবা গই। রসুল তো ফুছার গরিলাম, রসুল মাইয়াফোয়া সম্পর্কে হইল, মরদফোয়া সম্পর্কে তো বেশি অপবাদ দিত ফারে। এইল্যা ন অইবো, দিত ফারে। হয় দে, মরদফোয়া অইলে দে কি লোহার ডইল্যা। মাইয়াফোয়া ডিমর ডইল্যা, ভাঙিলে আর জোর লাগাইতে পারে। মাইয়াফোয়ার জীবন হইলে, ডিম যদি ভাঙি যায় গই, আর জোড়া লাগানোর সুযোগ আছে না? লোহা হনো মতে ঘষি মাজি গিয়ে রাখা, ইক্কা টিক্কা গরি, বিয়া গরি ফেলি পারে। এতল্লা হনেকারে অপবাদ ন দিবা। যদি দঅ দে অয়, আল্লাহ শাস্তির হতা উল্লেখ গরি দিয়ে, সব শেষ গরি দিয়ে। আর হইতে পারতাম না। ইয়া, সভাপতি সাহেব কি হইবো বলে, এহান হইবো না? এই, হ্যাঁ? বাদে সালাত। ঠিক আছে? আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।